ওই তো আমারে মারিয়া আছে না ভাই। মোশতাক আহমেদ সাগর আমারে মারিয়া আছে না ভাই। আমারে অনলাইনে পাঠাইলিছে। ওই তো ভাই, আমারে মারিয়া আছে না ভাই। ওই আমারে মারিয়া আছে না। ও, আমি কি এখন যাইয়ার থানাত? ও ভাই, আমার মাথা তো ফাড়াইলিছে ভাই। ও ভাই, আমার মাথা ফাড়াইলিছে। ও ভাই, আমার মাথা ফাড়াইলিছে। ও ভাই, ও ভাই, আমার মাথা ফাড়াইলিছে রে ভাই। ও ভাই, ও বাবা, আমি এখন থানাত যাইয়ার, আপনারা সহযোগিতা করউক্কা। আমি এই মুহূর্তে থানাত যাইয়ার, আপনারা সহযোগিতা করউক্কা তো বাবা। একটু আগে। আসসালামু আলাইকুম। আমি মোহাম্মদ হিফজুর রহমান। আপনারা দেখরা, আপনি ইতিমধ্যে দেখউক্কা, ওই দেখউক্কা, আমার ঘর ওর ভাঙ্গিয়া নাই। আমার ঘর ভাঙ্গিয়া তারা নাই, হামলা চালাইয়া আমার উপরে নাই। আমার উপরে একটা মিথ্যা মামলা দেওয়া অইছে। ফসল আহমেদ সাগর, ওই দেখউক্কা, আমার ঘর ভাঙ্গিয়া তারা তিনজন মানষে আমার ঘর ভাঙ্গিয়া, আমি বাড়িত আছলাম না, আমি সকালে আইছি। আওয়ার পরে ওই দেখউক্কা তারা আমার ঘর ভাঙ্গিয়া রাখছইন না। ফয়সল আহমেদ সাগর আমার ঘর ভাঙ্গিয়া রাখছে না, ওই দেখউক্কা আমারে মারিয়া রাখছে না। আমি অলরেডি দেশবাসীর কাছে, সবর কাছে আমি বিচার চাই। আমি ওই তো ভাই, আমি ছোট মানুষ ভাই, আমারে ওই তো আমাকে ভাঙ্গা ঘর ভাই। বেচারা আমারে কয়দিন আগে ফেসবুকো লেখিয়া দিছে, আমি চাঁদাবাজি করি ভাই, আমার ওই দেখউক্কা ভাঙ্গিয়া নাই ভাই, আমার ওই দেখউক্কা ভাই, এটা ভাঙ্গা, আমি বুঝি চাঁদাবাজি করি ভাই। চাঁদাবাজি করলে ভাই, আমি আর তো ওইলা ঘর থাকার কথা না, ওই দেখউক্কা ভাই, আমার ভাঙ্গা ঘর ভাঙ্গিয়া রাখছে না ভাই। ওই দেখউক্কা, বেচারা তিনতলা বানাইছে, আমরার বাফাইতি সম্পদ, বাফাইতি সম্পদ তিনতলা বানাইছইন। ওই দেখউক্কা, আমরার জাগা সম্পত্তি লইয়া জের ধরছে। দুইটা কেসিকেট মারা, ওই দেখউক্কা, দুইটা কেসিকেট মারা, একটা অইলো, ও দেখউক্কা, আপনারা দেখরা যে আরেকটা কেসিকেট ও সাইডে, এই সাইডে অইলো আমরার বাফাইতি রাস্তা, আর ও মাঝে তাইন রাস্তা, আর ইখানে ও বারিন্দা। এখন তাইন দাবি করইন, তানর ইবা সাত পনি বা সাতজনর রাস্তা ভাই। এখন তাইন যদি এই সেম বানাইন, তে এই সেম আমরা বানাইতাম না নি, আপনারা কউক্কা। আপনারা কউক্কা বিচারি, আমি দেশ বিদেশ যারা আছইন উপস্থিত, আমার সঠিক বিচার দেখবা। আমারে তারা তিনজন মানষে আমারে মারিয়া রাখছইন না ভাই। আমার মাথা উঠা, আমি অলরেডি আমি থানাত একটা অভিযোগ করছি, আমি ওসি সাবর লগে মাতিছি এবং কি আমি এসপি সাবর লগে মাতিছি, মৌলভীবাজার বরাবর। তারা আমার উপরে ওই মারিয়া অত্যাচার রাখছইন না। আমার গাড়ি কয়দিন আগে আপনারা দেখছইন যে ওই যে সিলেটর কথা থাকি আমার একটা ভুয়া তথ্য ছড়াইছইন এবং মাত কথা অইছে। আমি ভাই ওই দেখউক্কা, আমি আরেক বেটার সামাজিক যোগাযোগ করি, আমি ওখান থাকি কিনছি, ও গাড়ি এখান থাকি কিনছি ভাই, আমার কাগজ আছে ভাই। এখানেও আমার ওই দেখউক্কা, এখানে আমি মারছি, কই পিছ থাকি কেউ গাড়িত ঠাস না মারার লাগি আমার ওই দেখউক্কা লেখা আছে ভাই, আমার সম্পূর্ণ লেখা আছে ভাই। ওখান আমার তুলিয়া, ও গাড়ি এখান থাকি তুলিয়া আমার বুমও ছিঁড়ছইন ভাই, তাইন ছিঁড়ছইন, বড় কষ্ট করি কিনছি ভাই, আমি পরিশ্রম, এখন ঋণ পাইন ভাই। আইজ সকালে ও ইট দিয়া আমারে মারাত লাগছইন ভাই, মুই আর দুদিন দিতাম না, তে আমার মাথা ফাটাইলাইন ভাই। আমি যদি আর দিতাম না ভাই, আমার মাথা ফাটাইলা ভাই, মারিয়া আমারে রাখছে না ভাই, আমার হনা মারিয়া রাখছে না ভাই। আমি বড় অসহায়ের মাঝে, আমি দেশবাসীর কাছে বিচার দিয়ার ভাই, আমি বড় অভাব। আমার মাইজলা ভাইর উপরে অত্যাচার, আমার উপরে অত্যাচার ভাই। বাফাইতি সম্পদ বেচারা বানাইলিছে 100 থাকি বলান। আমরা তিন ভাই তিন বইন, ও খালি জাগা রাখা অইছে বইনতর লাগি। ওই দেখউক্কা, আমার বউ বাচ্চা আছে ভাই, ওই দেখউক্কা, একটা অইলো ছোট ঘর আমার মাইজলা জনর। একবারে আটাইয়া ভাই, জাগায় অর না, দেখরা তো আপনারা, ওই দেখউক্কা, একবারে জাগায় অর না ভাই। মাইজলা জনর আজ থাকি 8,000 টেকা লইছিলাম, ই রুম আছিল আমার ভাই, ই রুম আমার আছিল ভাই। আপনারা দেখউক্কা, ই রুম আমার আছিল। মাইজলা জন 4 বছর আছলা বারা। তাইন যে ওই যে আগের একটা মামলা আছিল, ওই যে তার ওই যে ফসল আহমেদ সাগরর বউয়ে যে একটা সংবাদ সম্মেলন করছে বড়লেখাত, ও থাকি বেচারার উপরে একটা মিথ্যা মামলা দেওয়া অইছে মাইজলা জনর কাছে। আর ওই দেখউক্কা আমার ঘর, সেম আমার বাথরুম উথরুম বানাইয়া তার কাছ থাকি আনছইন টেকা 10,000 টেকা, আমার ও ঘর ওখান বানাইয়া দেওয়ার লাগি। ওই দেখউক্কা ভাই, আমার ঘর বানাইয়া দেওয়া অইছে না, কিচ্ছু না ভাই, বাথরুম সাথরুম সব তার অইছে ভাই, ওই তো বড় কষ্টর মাঝে আছি ভাই। আপনারা দেখাইয়ার ভাই, দেশবাসীর কাছে আমি বিচার চাই। বড় কষ্ট করি লাগাইছে, ওই তো ছিঁড়িয়া বিড়িয়া ভাঙ্গিয়া রাখছে না ভাই, দেখছইন তো আপনারা, দেখছইন নি? ইয়ে বেচারা আমার মিথ্যা অপবাদ করিয়া ছাড়ের ভাই। ওই দেখউক্কা, আমার নাই, হকলতা ভাঙ্গিয়া ওই তো নাই। আইয়া দেখি তারা ভাঙ্গিয়া উঙ্গিয়া নাই, তারা শক্তি দেখাইয়া রাখছইন না। আপনারার কাছেও ছাড়িয়া দিলাম। বেচারা থানাত গেছে মারে লইয়া, মা অইলা মানসিক একটা মানে রুগী, বুঝছইন নি? মা অইলা মানসিক রুগী, বেচারা টেকনিকে বেচারা আত করিয়া, হ্যাঁ, মা বইনরে আত করিয়া, বেচারার লগে সমস্যা আমরার ভাইয়ালি বাফাইতি সম্পদ লইয়া। এখন তাইন অপরাধী কারণ তাইন নিজে কইছইন যে আসলে আমি বুঝছি না, ঘর বানাইলিছি, বুঝছো নি? এখন ঘর বানাইলিছইন, তাইন অপরাধী কারণ বুঝছি, আমরা মানলাম, কিন্তু ওই যে জাগা হারাইছইন, বইন এগুরে মারছইন, বাইগনা এগু জানইন তো আপনারা, অ্যাক্সিডেন্ট অইছে, বাক্কা আগের ঘটনা, যে ওই যে তোমার ইয়ত, ওই যে থানা বাজার অ্যাক্সিডেন্ট অইছে, সবে জানইন, একটা অবগত আছইন। কিন্তু ই জাগাত বাইগনার সমাধানর লাগি ওই যে বিবাদীরা তারা দিছে 80,000 টেকা, 80,000-র মাঝে 60,000 টেকা তাইন আনিয়া রাখছইন। এখন পর্যন্ত ও বাইগনা দুগু আমরার কাছে আইন ও টেকাগুনতর লাগি। এখন ই টেকা এগুন দেইন না, কিচ্ছু না, বিভিন্ন ধরনর মাত, যে 18 বছর অইছে না, 10 বছর অইছে না, ও ধরনর মাত ভাই। আমি আপনারারে জানাই রাখলাম, আমার উপরে যদি কোনো ধরনর কিচ্ছু অয় ভাই, আপনারা দেখিয়া দিবা, আমার বউ বাচ্চা লইয়া বড় আতঙ্কর মাঝে আছি। তে আপনারা বালা থাকউক্কা, আসসালামু আলাইকুম।